亚塞拜然政府军20重新把分裂出去的领土纳卡区占到回来，也因为这当地居民烦恼讲会防种族灭绝，真侪人已经先逃出去啊。联合国预估讲，已经有超过10万名的难民去到亚美尼亚。联合国特派团在伊拉去到纳卡区进行人道主义需求评估，这是联合国这30年来头一届进入到这个地区。 Maybe I'm lost Armenia. 纳卡区居民大规模逃出来，几千几万人将行李塞入去车内，或者是绑在车顶，倒去亚美尼亚的线路。只是这段路程真艰难，有人因为大塞车塞超过1天才到位。Շատ մեծ դժվարությունով։ Կարելի ասած 26-ից 29 ժամ։ Մենք տեղ ենք հասել լրիվ պրոբլեմ ոնց են ասում հայերեն։ Խոցանումներով, վանով տենց շատ դժվար տեղ ենք հասել։ Նամանավանդ 这联合国特派团在移到纳卡区，亚塞拜然当局表示，这代表团是为了进行人道主义需求评估。不过纳卡区紧急服务部门发言人认为，联合国救援来上过万，即马留伫当地受苦的老百姓人数，恐计只剩个位数。根据联合国难民署估算，已经超过10万个难民到亚美尼亚。 Where more than 100,000 refugees have arrived to Armenia after spending long days on the road. People arrive exhausted, having left all of their belongings and their homes behind. People are in urgent need. UNHCR has been on the ground since the earliest days of the emergency. Maybe we go to Europe, but I don't know. 面对未来，目前唔知要去什么所在。纳卡区人口只有12万，这代表全境居民员工是拢引导出来。不过要难民强调，国际社会免认为因是自愿离开，各少数会个登去故乡。公司新闻陈伟仁报道。